ว่า ไม่ร้อย คอยโบ้ประดวง ไม่ร้อยเปลือ ก็ยังขึ้นโล 100 รัฐบาลนะ รายละ 2,500 ยึดเลย บ้า อย่าไปมั่วก็ตา ไม่เกี่ยว กูอยากมามั่ว กูไม่เกี่ยวใจเลย มึงยังยางก็สักตอนหนึ่งทีแรก ยังเลย ยัง กูยังตอนหนึ่งพอได้ปากครัว ตอนเดียวปากครัวรอด เออ ครัวมันโอ้ไปติดตอนยางหลังบ้าน ทำไมตอนนั้นครัวฟังแล้ว เนี่ยก็เรียกว่ายางปากครัว เออ พอแล้ววะ ไอ้นี่คือว่าแย่นี่นะ ผมดีใจกับ เนี่ยเจ้าตา บัตรสีก็ ไม่เกี่ยวเลยผมนะ พี่น้องชาวนาก้าวและยันตะโยง ผมรักทุกคน ไปถึงพี่น้องชาวตับเลียนและปะเตียงกับ คือร้อยบ่ ผมรักผมชัดเจน โทรศัพท์นั่น ฮะ โทรศัพท์มา ของใครเนี่ย ของมึงนั่นแหละ ของกู เออ ไปรับตา ถ้ากูยืมของมึงรับแทนนะ ไม่ได้เลย เฮ้ย เวลามึงยืมของกูโทรได้เลย ไอ้โทรมันโทรได้เลย แต่ของกูมันรับไม่ได้ จริง กูเร็วกันเลย เห็นมึงรับไม่ได้ กูไม่ได้ได้อะไร ไปรับโทรศัพท์เร็วๆ โทรศัพท์มาลูก แล้วมันมาอะไร ไอ้นี่มาลงรถตรงไหนอะ เดี๋ยวกูตีบตัวเดียว อ๋อ มารถตีบเหรอ เดี๋ยวไปรับเองก็ได้ วุ่นวาย คนมีทุเรศคิดมาก หรอ ใครนี่ ตักสินเหรอ อย่าหาเรื่องบ้าหยอก ว่าเพื่อน เพื่อน โอ้ เพื่อนเนอะตักสิน สิน ไหนตักอ่ะ ได้ยินไหมเพื่อน ก็อีกนั่น สิน ว่าเพื่อน เพื่อนสิน อ๋อ เพื่อนไม่รู้เสีย เออ ลองตามเลยนะ จ้า อยู่ไหนสิน แต่น้องยังมาไกลกว่าตี้ มันอยู่แค่โรงพักนะ หาโรงพักตัวได้นายก็ว่าชาวบ้านทุบอยู่เนอะ ไม่ใช่นายที่นี่เดียว ที่นี่ก็ดีใครทุบๆ แล้ว เอาแต่ก็ทุบมึงอยู่ ครับ สิน อยู่ไหนเพื่อน เป็นหวัดซะเพื่อนเรา อ้าว นุกเลยอะ สิน เออ เดี๋ยวเราไปหา เดี๋ยวเราเกเรไปตั้งตำเลไปรู้เนาะ เก่งน้อย ไปเอง ไปน้อย ซอยมึงแต่แรกไม่เคยเมาปานนี้ คนเมานี่ต้องมีสติบ้างสิไอ้หมา ไม่เลย เราเลย กูไม่อยากไปทำอะไรเลย มึงแต่แรกไม่ใช่เมาปานนี้ ซอยกับโยเมากรัน กูเสียใจเลยเหรอ เสียใจคอย เสียใจพี่น้อง พี่น้องมันทำกูเจ็บเด็ก ซอยอะเจ็บ มันย้อนกูลง อบต. พอกูลงแล้วไม่ใหญ่ก็ใช่แหละ